ไปมาอยู่ เออ อยู่หั่นแหละ สิเนี่ย รักษาเสียงก่อน เสียงดี ให้การกินนั่นเอง มาสิเนาะ แหบมาสินี่เด้ แหบมันก็หลายแหบ มันได้เขาไปเก็บปลายไว้ที่เพื่อนเลย เอาคั่วข้าวตอกแตกบัดนี้ ไม่ได้เฮ็ดหลายเวียกเลยนะ โอ้ย อย่าเข้ากล้อง เออ กล้องก็จะเข้า ข้าวก็จะกินบาดนี่ เลิกได้เนาะ เออ อาหารทะเลนะ พี่ เดี๋ยวไปคั่วข้าวตอกแตก เออ เฮ็ดบุญพระเวส อันนี้เก็บข้าวกากทั้งพี่ เออ เก็บข้าวตอกแตก เออ ข้าวตอกแตกเด้อ นี่ ต้อง อันม่วนผู้เฒ่าเก็บข้าวตอกแตกเนี่ยมันเอาข้าวเปลือกออก แล้วก็ว่างหันก็คือบ่ได้เห็นเฮ็ดเวียกนำหมู่เนาะ เออ ว่างหันก็คือนั่งขมกกับป้าไก่ เพิ่นเอากล้องออกมาแล้ว โอ๊ย แล่นมาใส่พี่วี่ พี่วี่ กระโพดกระโพได้เนี่ยเนาะ เออ กรรมวิธีข้าวตอกแตก เอาข้าวกากออก เอาข้าวกากออก นะ คันเฮาคั่วใหม่กว่านี้แล้วมันออกเบิดเลยเนาะ ส่วนฟัดมันซื่อๆ มันก็ออกแล้วนะ ข้าวกาก ทีมงานนี่เฮ็ดหยัง ทีมงานนี่เฮ็ดดอกกระเจียว เฮียครับ โอ้ย อยู่ในกองเฟือง เฮียอยู่กองเฟือง โอ้ อันประกอบบ่เห็นบ่นี่ มันมาช่องเทื่อหนึ่งได้ มันหาบ่เห็น มันละเมือ ใครประกอบบ่ เออ โอ้ย เออ นี่ โอ้ เป็นตาแสบอะ หัวหน้าเพิ่นกำลังแกะดอกกระเจียว สิได้กินนำเพิ่นเดี๋ยวบ่ได้บุ กินเลยแล้ว แกงผักหวานเลยหัวหน้า บ่ เออ แม่น ถูกต้อง อันนี้ โอ้ ท่านรองว่าละง่องอยู่บาดนี้ หัวหน้าได้นี่นะ บ่ หัวหน้าใหญ่แล้ว รองหนึ่ง ขึ้นเขียงท่าละ เอ้ย ตายแล้ว นอนเฝ้าเขียงบาดนี้ กลนพร้อมเด้อเดี๋ยวนี้ ท่านหัวหน้า เห็นบ่ ท่านอาวาสมาจอบเบิ่งนะ แล้วหายใจว่าเดี๋ยวไหม จักไปสุกเลยซุมนี้ ใส่ซุมจืดซื่อๆ ว่าฮ้อน ซุมนี้มันสุกเลย แดดเที่ยงฟ้า พากันนั่งผิงไฟสิ ว้าย พวกมันมีแล้ว อันนี้สีเผิ่งสีเทียนบาดนี้ เออ อย่าเว้าเขาเลย ก็มีคนเลย มีแต่พวกอันกระเทยมา เออ กระเทยเรื่องอื่นกับบริจาค คณะดอกไม้ อันจานจะเปียกตัวนั้น โอ้ย เออ น้ำ ใส่น้ำเนาะ น้ำมันอยู่ในก้อน เออ ใส่คุละแม่เนาะ เด้อ ดีเอ้ย สลัดดอกไม้เบ้เด้อ สลัดเนี่ยยา สีเผิ้งสีเทียน เฮ็ดเทียน บูชากัณฑ์เทศน์ 1,000 เล่ม เทียนฮูดเทียนนั่น 1,000 เล่ม 1,000 ดวง โอ้ย ยังบ่ได้เฮ็ดผู้เดียวเลย ทีมงาน สว มีแต่ผู้มีตำแหน่งทั้งเบิดเลย สว สูงวัย สองคนเกินร้อย รวมกันนี่ฮอด 1,000 พอดีอายุ ไปกระยานขึ้น สองคนนี้ก็จะ 140 แล้วนี่ สถานงาน เตรียมสถานที่ที่ศาลาการเปรียญ เศวตฉัตรขัตตมร ราชสวัสดิ์ สี่มุม นี่ น้ำมาลงใส่โอ่ง ใส่หากะปูน้อยมาปล่อยใส่ เต่าน้อยมาปล่อยใส่ ชิมเบิ่งก่อนบ่ อันน้ำอัน เออ ถ้าละบ่เอาอย่างนั้นเพิ่นเอาเลยได้ เออ ก็อย่าพะดอกอันนั้นนะ เออ นะ งามสวย โอ้ย ชาติหน้าแล้วมีแต่ผู้สวยๆ เด้อบาดนี่ เออ เออ ชาติหน้าน่ะให้มาเป็นสะใภ้บ้านหนองยางอีกเด้อ เออ เดี๋ยวไปว่าดิ เออ เพิ่นทักใต้น่ะม่วนเด้อเด้ เออ ได้ ปีหนึ่งเตรียมเทื่อหนึ่ง เมี้ยนเทื่อหนึ่งเด้นี่นะ บุญพระเวส บุญพระเวส บุญมหาชาติ วัดอัมพวันปีละครั้ง นั่นพบกันปีละครั้ง เออ พ้อกันปีละเทื่อ ผู้ใดบุญบ่หลายก็บ่ได้มาหาหมู่แล้ว เบิ่งแน่น้ำตาเทียนก็จนลด เออ ถ่ายได้เจ้าปีแล้วนี่ ฮะ เจ้าลูก เจ้าลูก ตัวนี้นะ เจ้าไอ้เว้ย เขาไม่ เขาไม่ เชื่ออะไรก็ย้อย มันอ่อน เตรียมใกล้มื้อใกล้ยามเลยเด้นี่นะ จังว่าอยู่ อ้าย มองไหนมองนั่งเหรอวะ เจ้าอาวาสเคยนั่งมองโคกแปนๆ เติดไปตกใจเด้อเนาะ เออ สิบ่ลงมองนั่งเพราะ ยำปลานิล เบิ่ง ปลา เบิ่ง แกงเขียวหวานค่ะ เบิ่งพี่ มีแต่พากันหลุมไปโรงพยาบาล ไปกินของหวานเดียว ว่านั่งพูดกันอยู่นี่ แก้ว อย่าเบิ่งอะไรถุงดำมาได้ กระเป๋าดำมาได้ นี่แห่งตัวการนี่ มันมีหลังเรียกเสียงข่อย เออ ไอ้หวานเนี่ยตัวการวะ เออ เว้าน่ะ ก็พูดว่าเว้า เออ กินทั่วที่ไม่ใช่หวานน่ะ กินก็หมู่ บ่ได้พูดใต้ข้างนี่ซั่นน่ะ เออ ยังไม่นั่นน่ะ เด็กพูดใต้ข้างไร เตรียมงานบุญพระเวส วัดอัมพวัน ชาวบ้านทั้งผู้ใหญ่ผู้ซอยเด้ ผู้ซอยผู้ใหญ่กรรมการ เต็ม กำลังปักธงทิว อีกผู้หนึ่งผู้จะปลายไม้พุ้น ขึ้นมุมสูง เออ เห็น นี่ก็กำลังเตรียมนะ ทั้งพ่อออกแม่ออกเตรียมงาน เตรียมมาก็ตั้งแต่วันที่ 24 25 เมษา เอ่อ มีนา ป่านนี้ยังบ่ทันได้แล้วอยู่ ขณะเสียงวุ่นๆ ทั้งพี่ก็ได้ เตรียมสถานที่ เบื้องหลังความสำเร็จ นี่ ผู้เฮ็ดเวียกเฮ็ดงาน เออ มันเสียเบิดตัวนี้ ฮะ ก็ได้เนาะ มันคือกระจายอยู่ มันดึงกูไป มันจะเสียแล้ว เออ เอาลงมาซ่อม ฮะ ดึงบ่ได้แล้ว เอากะอันนั้นเด้กะอัน แต่ว่าบ่ตายสิมาซ่อมมากกว่า ส่วนนี้นะ ย่าสิรับแกงเขียวหวานที่บอกวันนี้แกงเขียวหวานมะเขือ ใส่หยัง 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 เอาทำอันนี้ ไก่ ไก่ ย่างไก่ เออ โอ้ย ตำบักถั่วให้ข้อยกินก็ได้ดอก มีหมกปลาอยู่ มีหมกปลา เออ หมกปลาก็ได้เนาะ มีหมกปลา หมกปลาก็มีอันเนี้ยมา เออ มันต้องถามแนวใส่ซะก่อนได้ กินปิ้งเพิ่นเนี่ยย่าง เออ ไป มันฮอดมื้อบุญแล้วขึ้นลำบ่ได้เด้อเนาะ ลุบเลย ลุบแหละ แต่เตรียมบักหลงบักหลาย เตรียมบักเหิงบักนาน เพิ่นบ่ได้ลำนำหมู่ บ่คือเด้อเนาะ แล้วล่ะติ ใช่ว่าสิเฮ็ดอันไม้แคะหูอันอิตาพามหั่นหวา ไม้แคะหูกะเฮ็ดแล้วนี่ บ่ แล้วแหละ โอ้ แล้วก็เตรียมมาแล้ว ต้องเตรียมไอ้ เออ พอแล้วกันครบเนาะ เออ ครบพัน 13 อันบ่ สาม หก เจ็ด แปด เก้า 10 แน่ อัน 10 อันนี่ฮอดพันเลยบ่ ฮะ โอ้ เออ เอา 10 อันก็ได้ เออ อันนี้แหละ อันนี้ธนูฮอดพันแล้วเนาะ ฮอดพันแล้วบ่ธนูฮะ ฮะ ถึงเนาะ มัน เออ อันนี้ก็ถึงเนาะ อันนี้ก็ถึงเนาะ เขาเรียกอะไรไม่รู้ เดี๋ยว ธนู ธนูเหรอ อันนี้ก็คู่มัน ธนูฟาดเจตวุฒิ อันนั้นดอกไม้ป่า อันนี้ครบมาแล้วค่ะ เออ ไม้ป่า จักแล้ว ยังหลายอยู่ ยังขัตเวก เดี๋ยวบ่ทันได้ไปเอา ไอ้ ไปยังก็ขัตมอน ไอ้ บ่แม่น บ่แม่น ไอ้เศวตฉัตร บ้านป่าหวาย ถามหาโจแล้ว หาโจว่าไปเอาโลด มันยังอยู่ว่าซั่น เออ ไปเอาเด้อ คันบ่ไปเอาก็พากันเฮ็ดแหละ เออ เอากันสี่แจหั่นเด้ อันหัวสี่แจนั่นน่ะ หาโอ่งมาพร้อมแล้วสี่หน่วย เฮาบ่มีโอ่งได้ โอ่งมีหน่วยเดียวแตกแล้ว อันนี้สารเอ็ด สี่เหลี่ยม สี่เหลี่ยม เศวตฉัตร หากระแตะ หากระแตะ สารพระกระแตะ เอ็ดเศวตฉัตร สี่มุม สี่มุมเนี่ยก็อันละสามก็ 12 บ่ดี โอ้ย ว่าเช้ากว่า แล้วยาเลย บ่ แต่เช้ามาหมูป่าเสี่ยว โทรไป เบิดละติ ว้าย หมดแล้ว ห้าบ่ แล้วปิดแล้วปิดเติมของ เออ แม่นแล้วเนาะ เฮาไปจะนับว่าสามนั่นแหละเนาะ ห้าสี่ก็ 20 พุ้นตั๊ว เออ เออ 20 แผ่น แผนกทำการทำงาน โอ้ บักเอ้อ สมหน่วยใหญ่แท้นี่นะ เป็นตาสะออนแท้ ปาด บักเอ้อ ยักษ์แท้นี่นะ จักกิโล บ่แม่น 10 พุ้นบ่หั่น โอ้ย มันก็เกือบ 20 เลย เพิ่นจะว่าฮอดจั่งใด เกือบ 20 โลพุ้นนะฮะ คือก็ผมวันนี้นะ เอามา 9 นาฬิกานี่เอา ก็คันเอาไม้ดิบๆ นี่ก็ไคเยอะเนาะ นี่เพราะว่าเอาไม้แห้วพากันมาจัก ตูตา ตูตา แต่บ่แล้วจักเทื่อ พืช ไม้ นี่ได้คนได้หลายคนนี่ หาเลยเนี่ย ฮะ บ่ โอ้ อันนี้นะ ให้เอามา จักถามดูเดี๋ยว ส่วนมากบอลมันก็มาคือแล้วผม 44 ผู้ใด ให้เอามา จักแล้ว ถุงเขามาใส่ถุงหยังอัน เอามาใส่ เอามาใส่ขยะมั้ง ถุงละ 5 บาท โอ้ บ่แม่น แม่บอกว่า เออ เจอไม่ได้ออก เออ คันใหม่ คันตู้ทึบมันบ่ได้ออกมา 7 ล้าน ไผ ว่าอยู่รักกินเมืองนนท์ เมียมันก็ตระกูลมวยทั้งหมด ใส่ลูกใส่กล่อง ได้ 7 ล้านกว่า 7 ล้านกว่า ได้จักแผ่นล่ะ อะซุม บ่ อะซุมว่าสิเฮ็ดอันนั้น แต่คือบ่เห็นเฮ็ดจักเทื่อซั่น อันทางเข้าฮะ เออ เห็นอยู่เพิ่นอันนั้นไว้อยู่เด้ บอกว่าที่โรงทานกาแฟ หนูจะเอาไปเองกาแฟ เออ ที่หาแก้วเลย แล้วกาแฟเรามาเที่ยวนั้นน่ะบ่คักอยู่ได๋ เออ มาแล้วนี่นะ มาเฮ็ดอันนี้ใส่ อันนี้เรามาหาปัจจัยมา ซองให้เราอยู่ เออ เฮ็ดโดมน้ำเดียวนี่ คันละบ่แล้วแหละ เออ ว่าทางผู้ติไกวแขนต้องแรงต้องแรงมาแล้ว เอ้ย พัดลมมาเลย โอ้ย เขาอยู่ใส่กระเต็มอยู่หั่นแหละ เขาบาด กินข้าวร่วมพา กินปลาร่วมต้อน อันนี้กลุ่มแม่ออก ก็ทั้งพุ้นกลุ่มพ่อออก ทั้งพุ้น พุ้นกลุ่มพ่อออก พากันกินทั้งพุ้น มันมีแต่จ้างคนเฮ็ด พัดลมมีตาย เออ ออกซะก่อน งางม่วงฮะ เตรียมงาน เตรียมสถานที่ ลานบุญ บุญพเวท บุญพเวท วัดอัมพวัน บ้านหนองยาง ชาวบ้านชาวเมืองพากันเตรียม เฮ็ดความสะอาด ปีหนึ่งเฮ็ดเทื่อหนึ่งเด้นี่ ใบตองก็ปีหนึ่งกวาดเทื่อหนึ่ง กวาดดุหลายบ่ได้ มันสะอาดหลาย มันปฏิ บ่คือวัดป่า ปีละเทื่อ มันต้องหกๆ คือวัดป่านี่ ทางพุ้นก็เฮ็ดเผิ่งเฮ็ดเทียน โอ้ มดแดงนะบ่ พอดีถือคอเตือนผ่านเนาะ ไอ้ดอนมันเปลี่ยนแยกมัน มันบ่เลย มันยังอันนี้อะ ฮะ ถอดออกแล้วนั่นไหม เติมน้ำมัน เติมน้ำมันเขาใส่ไหม มันว่าสิซื้อแยกมัน ว่าตัวแยกนะ มื้อนั้นมันเปลี่ยนแต่อันนั้นบ่แม่นติ มันหาเปลี่ยนแต่ เปลี่ยนแต่กระถา อันถังมันซื่อๆ เออ สุกเลยซุมนี้ ใส่ซุมจืดซื่อๆ เขาว่าฮ้อน ซุมนี้มันสุกเลย แดดเที่ยงฟ้า พากันนั่งผิงไฟสิ ว้าย พวกมันมีแดด อันนี้สีเผิ่งสีเทียนแบบนี้ มันมีคนต้องไอ้สูงกับมันได้นะ เออ อย่าเว้าเขา เขาแล้วเหรอ ก็มีคนเคย มีแต่พวกอันกระเทยมา เออกระเทยเรื่องอื่นกับบริจาค คณะดอกไม้ อันจานจะเปียก ผู้เฒ่า รวดนั้น โอ้ย เออ น้ำ ใส่น้ำเนาะ น้ำมันอยู่ในก้อน เออ ใส่คุละแม่เนาะ เด้อ ดีเอ้ย สลัดดอกไม้เบ้เด้อ สลัดเล่นยา สีเผิ่งสีเทียน เฮ็ดเทียน บูชา กัณฑ์เทศน์ 1,000 เล่ม เทียนฮูดเทียนนั่น 1,000 เล่ม 1,000 ดวง โอ้ย ยังบ่ได้เฮ็ดผู้เดียว เออ ทีมงาน สว มีแต่ผู้มีตำแหน่งทั้งเบิดเลย สว สูงวัย สองคนเกินร้อย รวมกันนี่ฮอดพันพอดีอายุ ไปกะย้านขึ้น สองคนนี้ก็จะ 140 แล้วนี่ ทีมงานนี่เฮ็ดหยัง ทีมงานนี่เฮ็ดดอกกระเจียว เฮียซ้ำ โอ้ย อยู่ในกองเฟือง เฮียอยู่กองเฟือง โอ้ อันบักปอบบ่เห็นบ่นี่ มันมาช่องเทื่อหนึ่งได้ มันหาบ่เห็น มันละเมือ ใครบักปอบบ่ เออ โอ้ย เออ นี่ โอ้ เป็นตาแสบอะ หัวหน้าเพิ่นกำลังแกะดอกกระเจียว สิได้กินนำเพิ่นเดี๋ยวบ่ได้บุ กินเลยแล้ว แกงผักหวานในหัวหน้า บ่ เออ แม่น ถูกต้อง อันนี้ โอ้ ท่านรองหมดละง่องอยู่บาดนี้ หัวหน้าได้นี่นะ บ่ หัวหน้าใหญ่แล้ว รองหนึ่ง ขึ้นเขียงท่าละ เอ้ย ตายแล้ว นอนเฝ้าเขียงบาดนี้ กลนพร้อมเด้อเดี๋ยวนี้ ท่านหัวหน้า เห็นบ่ ท่านอาวาสมาจอบเบิ่งนะ แล้วหายใจว่าเดี๋ยวไหม เตรียมงานพระเวสเด้อ เฮ็ดขันหมากเบ็ง ขันหมากเบ็ง ขัน ผู้พักผ่อนก็มีเด้ บ่แม่นเมื่อยเฮ็ดงานนั่นแหละ เมื่อยไปฟ้อน เออ เตรียมงานใกล้มื้อใกล้ยามเข้ามาแล้วนี่ ผู้เฮ็ดก็เฮ็ด ผู้นอนก็นอน ผู้นั่งก็นั่ง มีเบิด เออ เออ เมาแดดเด้อเนาะ ทั้งหลายเขาไป ทั้งหลายบ้านเมืองไปฟ้อนแต่ไฟแสงสี เพิ่นไปฟ้อนแสดด เออ เปลืองไฟฟ้า บ่เปลืองไฟแล้ว เปลืองแดดแล้ว โอ้ ผู้ถ่ายวิดีโอเกือบตายไป